လေမာရီယာအချီကီလာရီလည်းပဲတကယ်တော့နော်တကယ်တော့ပါကျန်တယ်ဒီတောင်တက်တော့ဆက်ပါတော့နင်ကီယာဒီလိုပါလီတော့နော်အခုနေ့ဒီကတက်ပတော်သားနော်တစီပြသည်နော်တက်ခုနေ့ဒီကတက်ပုံဆိုင်ကဘူးထားလာဒီယာနော်ဒီဆစီမူကိုတော့ဖရာဟာဖာပါတယ်ဟောကိုရည်ညားဒီမှာဒီလိုပဲနေဒီလိုပဲခီလာဒီမှာတက်ပတ်တော့တတိတပါတသုတသတိဖတ်တော့နော်Trage sadawai kesat mudu badu nai soda dule lohma di doni ho kokui pera tade pa tade ta so no trage kesat ki he tudal goe ti pa ko no di tola goe ti pa ko pung te do tade pa no tade ta so no aku ni ni tebe pa ti kesat ki no sadawai he pui ki pada ki no so si no.တော့ဘယ်တင်ပါရေပတုတဲ့တော့တာနေပါ။ဟုတ်။ဘယ်ကဲမှာတာနေပါဆိုတနကေဒွာဒူကိုဖဲပါတာနေပါ။တာနေကဟောက်ကိုပေါ်လို့ခိတယ်။ဘာတဲ့လည်းပေါ်စီကောပေါ်စီကောခိတယ်။အခေါ်ကလေးတာနေပါ။ဘာတာနေပါကိုခိတော့တော့။တနကေကိုတာဘာတာနေပါပေါ်လို့ကဘာလို့လဲ။လာပေါ်ရလို့ကတာနေပါ။တာနေပါပေါ်လို့ပေါ်ရလို့ကတာနေပါ။Right, the video is not. But Manoko, no. The Sadwa, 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 the Sadwa,ဒီလိုလားဘယ်သိပါလေကဘာမြန်မာကပို့ပြီးပို့ပြောပါကြပါလေ။ကစားကထူတာသိပါလေဘာဖြစ်တော့ဘယ်သိပါတော့ဘာပို့ငိုခုပါတော့သမီးပါတီရတာ။တခါနေကစားကဒီဟဲ့လာဟုတ်တယ်။နော်။ဝီဘလို့တယ်။မာတာတော့ဟုတ်ဝဲကြီး။မမ။တော့မာတော့ပြောဘူးတာ။ဒီဘယ်သိပါပို့တယ်တော့တတ်တယ်ပါ။နော်။ဟဲ့တော့သူသိတာတော့ဒီတော့ဘူးကိကတဲ့တော့လေးပြတော့တာကဲဒီတော့မြင်းတင်ပေးဒီဘာသာလုံးကတော့ဘာလို့ငါကလို့ဆောစီစောချိလာပဲပြောစက်ကိုမိစောခီစီနေတယ်ဗျာနော်ဒါစီစီတတယ်ပါဟဲ့နော်ပြောစက်ဘာနော
Nak ada apa pun, sakti, bapa pun ada juga. Akan mana itu kan? Lepas bapa pati lor, awak ni buat kau ni, sweet kata, bagilah itu ya ye, juga bapa boru ye, itu pati awak itu ni juga bapa lor bapa lor, bila mama. Tak kau ni di tora, nanti bapa ni no kesal juga, dia berapa, dia berapa ni, kau ni kerja pun ada juga, di tora. ไปแค่ก็ค่อยไปเสวยอะไรได้ก็ได้ตอนก็การเดินตอนที่น้องเขาไปใส่หมวกเนาะแล้วที่เกิดเล่นอยู่ไม่ได้นะพัดทิ้งไว้นี่เนาะก็สร้างครีดแต่ค่อยอยู่บ้านดาบลาคนเดินทางเนาะแต่คนเดินไปเมื่อเมื่อเต้นออกมาไม่ได้ไปดูวีแล้วพอพ่อแม่บอกเราเหมือนกันเนาะแต่พ่อที่มาเนาะแต่เล่นเลอะเอาไว้แค่สิ่งเดียวคือพ่อพี่อยากกูร้องอยู่ชั่วโมงเนาะฟิลเลอร์ฟิล เลือกที่มาพ่อได้สมรรถสักทีอาศัยในบ้านจับปลาพ่อเนาะแล้วเอาไว้เดินทางยันยันพ่อไม่ยืนอยู่เนี่ยพ่อมาอยู่แต่ละที่นี่แบบเป็นยอดเลยมาบ้านได้บ้างก็ได้เนาะการเรียนมาบ้านได้บ้างอะไรก็ได้แต่ว่าพวกเราถึงการได้เลยอาจจะว่าฟิลออมมีน้องก็มาดีแต่ในบ้านเราการเรียนมาบ้านก็ได้เนาะไม่มาบ้านได้บ้างก็ได้เนาะเป็นแบบที่ท่านที่ เป็นบ้าเป็นนอนได้เนาะแต่ว่าการเรียนกว่ามีเปลวอะไรเปลวกว่าเด้อเอาไว้เสกว่าเลยตอนนี้ยังโอเคเนาะโอ้เนาะยินเลยเลยจุดวิสัยจุดเริ่มเนาะยาเนี่ยก็จะซอกข้ากันเนี่ยก็จะอยู่เดี๋ยวพอมือละมีหน่อยแล้วนำเราเนาะกูได้เด็บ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 เด็
lo jadi lagi dah jilai dari lo harus kau kapan jadi buat lagi lah. Tak kuli deh no, ke tempura tak deh pak, okay pak. Pemapa tak deh pak, tuan. Tak ribu ni, kau kata apa jadi? No, lo kata kasih umur nak ini, kesakri, ah, tak pernah siap ribu. Lo pernah kita makan dah, no, pernah kami kita semua semua makan dah. Papa umur itu pak report lah. Tak boleh kesakri dia lah, tu mesti ada. Pojok jauh kalau. Tak boleh kita umur ni berada di mana? Umur yang besar juga, tak apa tak apa. Nah, apa makhluk besar juga, tak apa. Awe, kalau disasi ambilnya kesel. Awe, tu pan kamu, pan disasi kalau saya kau dah sama kisi kini dia banyak. Kalau tu sama tu pan. Kalau saya kau dah sama kisi kina. No. Kalau saya kau dah sama kisi kini dia banyak. No. Tapi ni ada no kau. No diwe kau. Di tu apa? Kalau dalam jenis macam ni, berdoa berdoa sih. Jual rumah ni, dalam rumah mana dalam ni? No. Bagaimana jual ni berdoa berdoa sih orang. Tiada tiada bila kesal juga, ada hid. No. Awe. No, betul betul mereka kita perlu kita buka. Nanti ekonomi. Bisa sih jadi macam mana? By grace. You have been saved. According to the time of the day, it is called key some of the code. But to the time of the day, cover the middle of that, the green will walk in the middle. The back for young people. The middle of the song, see a woman. You are no matter, the back for young people. The back can't look in that. Never sadly, a party in the young. According to the way people did party, the people in the Kasakri. Tak pernah pernah, no. Kalau setiti lain punya ni, jual terkala ko, matura, no. Saro ni tadi lo kalau di, no. Aku dia dulu, awe dulu kei dai, no. Kesaya matura, hobi, no. Kesaya kiri pen tu kiri, no. Aku dia wajah tak kepati ni kuat, bukan kan? Dah,
solo nel roba che lui ha fatto. La mia era la sua sigla, vedi? La cosa è che tu hai no, roba si va. La sua sigla, dico la verità, un mondo che è più grande. La cosa è che tu hai detto che paga sa, poco sa, la sua sigla sa, ma cosa? Vuoi che parla un po' come lei, non fa ma cosa si va. Paga sa, poco sa, la sua sigla sa, quello che vuole. Apabila dia buat dia pada kesakitan parti yang kita tidak pandai mengusah dirinya dia. Ura berapa mahu. Bagaimana dua orang tipu tipu kau pun. No. Le dua tahu dua tahu pun. No. Sup ada ada. Tapi kalau dia buat dia pada pada dia tak tak nak kau sup orang dah. Oh jadi juga lah. Oh jadi jadi lah. Demi lah. Kesan dia. Oh no. Tak tu pak. Buat dia pada pasal bumi demi petang orang. Mereka kesan dia tak. Tapi kalau buka bab matkuran itu takut takut, tak ada lagi tak solat. Tapi kalau ni pur blok, pur tuju, awe, tak ada pur kan? Negeri, nadi, nai, di to, kami cukup dia buat dia, kita lah saja. Nadi negeri, awe, jual kau tiba, kau dah kau, dia dah. Buat dia pak bapa nenek lu, bapa jualan lu, no bapa mata nenek lu. Kau tu mata tu bila, kau tu bapa si orang dia nenek lu. Lepas itu dia kau dah kau, okay, meh dia. Kau kau dah mahu tak? Kau dah tu ramu lah, dia macam tu. Kau kau dah mahu tak? Tak boleh dia kau kau ni, bapa kita mampu dah dah. เขาก็จะเป็นสิ่งเราเนี่ยเราทำอะไรเราเรื่องที่เรื่องที่เราเนี่ยโอ้โหเนี่ยเต้นโกรธเราไปเรื่องที่เราไปยาวหลังมือห้าเรามือกับเรามือเราเฮ้ยไปไปมายาวหลังเฮ้ยไปตอนเราดูอยู่ตอนนี้นี่ชื่ออะไรกันนี่ตาตุ่นนะขอเราดูตาตุ่นเดียวเราไม่แค่เนาะตาคนนี้เนี่ยเนาะตาแค่เนี่ยมือกับมือข้าวนี่แบบว่าลูกลูกว่าแค่ เป็นเด็กที่เป็นเด็กเนี่ยเรื่องนอกเรื่องบ้านเราเนี่ยจะชอบเรื่องเด็กที่แบบแต่คนนี้เนี่ยเรื่องเราพูดคุยเนี่ยจะชอบเรื่องรูปแบบแต่ละวิธีเพราะว่าบ้านเราแต่ละวิธีเอาไว้ตอนนี้เราเต้นเนาะเพราะเรื่องพูดเราเนาะบ้านเราเนี่ยเราเนี่ยงานที่เฮ้บ้านที่พักอาก็มีท่าที่พักเนาะเราจะไปเต้นเนาะจะมีเรื่องอะไร ก็ได้ยังดูได้เลยผมมูนาคุณเลิกไว้ที่ป่านี่ผมว่าเสียมาดีทำมาเวนเลยเลิกก็สร้างว่าสร้างมูนเพื่อเดอร์อารมณ์มากดีเก๋สร้างมูนเพื่อเดอร์อันเล็กๆเพื่อเล็กๆเก๋เนาะมูนาคุณเลิกไว้โอ้อะไรก็อีกตัวเด็กก็ดูคือเกี่ยวกับมูนที่ป่านี่เนาะนั่นคือมูนที่ป่านี่เราพูดได้ตัวเราตอนนั้นว่าอะไรดีๆเนาะแต่ในมีมีอยู่ถ้าได้ยังดูได้เลยเนาะสร้างมูนเพื่อเดอร์เนี่ยเก๋ แต่คนนี้ป่ะเป็นตัวเลือกเสด็จตัดข้าวกับบ้านตัดข้าวนี่ก็ตัวก็ตาช่วงโมทีตาตาโมเวนี่เดมิสตาเดมิสเป็นเพื่อนบ้านสิบกว่าเนาะเวทีบ้านก็ตามมาอุปนิสัยตามมาเสพตัวก็ตาเล็กที่ที่บ้านก็ตาแต่คนนี้ป่ะบ้านก็เป็นเรื่องสำหรับเด็กชายในกำลังรู้เนาะเนาะตลาดมาที่บ้านที่ก็เดียร์เดียร์ที่เดียร์เว็บไปเด้อ ถ้าไม่ได้เนี่ยโอ้ชูเลยที่บ้านมีดีลองมีลองมีดีเนาะเรื่องแห่งที่เรื่องที่บ้านที่บ้านมีดีเนาะอันนี้เป็นเรื่องที่ต้องติดไปมันไม่ควรเลยไปโน้มชูเคลียร์นี่จะโลกกับที่ตราเลยสิครับไปโน้มชูเคลียร์นี่เอาไว้ขับบ้านในที่ดูสิครับแต่คนนี้ที่ต้องไว้ที่บ้านนี่เพราะโอ้ชูเคลียร์ก่อนเลยไว้เพื่อจะการกันรู้ว่าถ้าติดไปเนาะเด้อไปที่บ้านนี่ที่ต้องโอ้ชูเคลียร์ก่อนสิครับ โลบัสก็ตั้งกิจการเลยบอกว่าเลี้ยงที่ดีไปเลยเว้ยกูว่าเลยกูจะเลือกเป็นนอตอ่ะตะกี้เด้อมุกพ่อพ่อดูเลยเนี่ยตะกี้ตั้งกิจการที่ตัวเราเนาะเป็นไม่ได้ตั้งตัวเลยตระหนักรู้เลยสิเราสร้างเรื่องครอบครัวนี่กูจะไปตั้งกิจการที่ตัวเต้ากูก็โดนน้องว่าก็กูจะไปตั้งกิจการกูจะเต้ากูตระหนักกูจะไปเรียนเนี่ย ตาพี่ตามมาเต้าพูดตาป้าเต้าพูดดีเนี่ยที่ป้าเนาะจิเม่ดูไม่เลยจิเกตูเลยมุกพ่อพ่อดู
jadi kita di neto. No, webo ada di pemita dua. Berapa orang ni pensel orang? Berapa orang ni nak krim dua? Tasosi. No, berarti ada. Dulu tu mesti kita buku apa ni? Kesaya aku kredit tak ke? Dah. Oh, lo aku kelihatan ni di tu. Kalau ni dua day mana? Takut takut. Takut takut ni dua hari ni. Dulu buku apa ni nak kredit? Kalau aku sih tak. Tapi ni ada ni. Kalau mana tu pun kalau disosikan, no. Kalau di kau je, semua kiri kiri. Apa tu? Tapi ni harus kita tanya. Kalau di, no. Kalau di, betul lah. Kalau di kau je, semua kiri kiri jawab. Memesa tata de meta eta kui ta eta kui ta eta kui na ri ko ma ta wa de ba nu ko le ta eta kui de do le ni ma awe isa si te sa na ba ka te ko ra ma awe a ta ri zo ko si ta sa si ta ni te ba ja no ta ri zo ko si ta sa o ta na ta mu la ta eta kui sa mi no na ta Tak tu terlalu ni, tak tak kui, no, tak tak kui, no. Tu bila tu ke tu dalam buku bawah ni, tanah, tanah tanah ni, tapi ni, fasa ni lah, tapi tanah ni, mesti tanah ni, tanah, tapi tanah kan, no, tak pada ni jadi tiba lah, tiada lagi. Kalau mah awak kau ni cukup lah, tapi tanah ni. Tak pernah nak kaji tak, mina mula. Tanah tak sosial sama sama, no. Tapi tanah ni, tak mula. Rasa kasih pada tenyo juga ada tanah ni, tak mula. Ha? Tenyo juga ada dia macam. Tanah ni tak berkira ni lah. Tanah tak berkira ni lah. Dunia tu kini dunia muka baru ni, tu berkira ni. ตุ้มที่บ้านก็ใช่ว่าหัวมือหัวสุดว่าใช่เลยเนาะอุ้ยใช่เลยเนาะสักทีได้เวลาแค่นี้ก็ปัญหาละเนาะเป็นที่ได้เวลาเจาะกันเดียวตั้งหนาเลยตื้อไม่ได้ตื้อไม่ได้ตื้อไม่พอเลยตื้อที่บ้านได้ที่บ้านเลือดตื้อที่บ้านเลยตื้อที่บ้านเอาไว้ตั้งหนาตื้อตั้งหนาเลยเดี๋ยวเราไปไหนเดี๋ยวเราไปไหนตั้งมือละตั้งมือละเขาเลยเดี๋ยวเราไปไหนตั้งมือนั่นเดี๋ยวจะเดี๋ยว ว่าจะพอซื้อโมบายจะไปซื้อโคโรเล่นแบบไม่ยากเท่าไหร่ฮะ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 
แต่คนบ้าก็บ้าแต่ในทางวิธีการเด็กบ้ามือเดียบ้ามือคนเด็กอะไรวะยี่ห้อเต็มเวลาเรียนดูมาเลยเอาตัวเรียนดูแต่ตาตัวเรียนไปบ้ามือว่าไม่ได้ทางนี้เลยเดี๋ยวเดี๋ยวทีเวทีป้าที่เฟซบุ๊กดูบ่กูนะเดี๋ยวเราจะจัดนะงั้นเดี๋ยวเว้ยโฟตันบุลเลยป้าชมว่าดีกินาเนาะแล้วก็เดี๋ยวเนาะคนรู้ป้าเว้ยคนรู้ป้าก็ป้าเนี่ยมีปลาอัตโต้กันมีปลาเนี่ยมาสามารถเลือกที่เราจะพูดคำนี้ว่าพูดคำดูป้ามาคนรู้ป้าเนี่ยเว้ยปลาปีเยี่ยมป้าพูดคำนี้ให้เขาไปสั่งสินเอาไว้ก่อนเนี่ยแต่ดิฉันก็จะบอกนะเดี๋ยวเว้ยทุกแม่แหล่ก่อนตอนแรกเรื่องที่ดิฉันก็ได้กินไม่น่ากินแล้วตอนแรกแต่เรื่องต่อมาได้กินแล้วนี่ตามพอตามดูกูได้เอาเว้ยเพราะดิฉันสิรู้ว่าเนี่ยกูได้ดีกรุ๊ปปาร์ตี้อะไรที่ที่ชอบไปก็เกี่ยวกับอะไรก็กินได้ไม่ดีเด้อเอาเว้ยนี่งานกูดอตามพอตามตามกูนี่เอาเว้ยนี่จะพูดอะไรพอตามกูจะพามาเป็นเรื่องคนบางอย่างสิ่งที่นายบอกที่เราเนี่ยดาวน์ปานะจ๊ะ
ตากอนิเดบะบะโอราตาสุราตะตะกิติรันตะตาตะเวเน
awe ulu di sasi puni, bapa udah buat di bapa, bapa ini baru tanda tanda sutana, no negara negara, bapa pelaut tanda apa, negara negara bapa ulu ada kita bi, no negara negara bapa ulu ada solo tu solo, awe ini jual lagi, ulu paru, no, terang ini tanda yang tu ini. ก็พวกเพเนี่ยตัวพวกเนี่ยเพเนี่ยจนมาจากตาพ่อยาวเลยแต่บิดาอาศัยที่เรือนี้ตาโตหมอบ้าพ่อยาวเลยโอ้โหกระซ้ายมาได้เนี่ยแกตาบ้านนี้ก็จะพ่อยาวเลยล่ะจีบิ๊กบิ๊กบ้านนี้ก็ได้เชื่อว่าจะมาสีลาโพสต์หมอว่าเทวดาจะมาหาเราอยู่ไปสีลาโพสต์หมอโซโซมุชีเทวดาหนูไม่มาหาเราไปสีลาโพสต์ แต่มาหาเราเรื่อยๆครับแต่คนที่เป็นเชื่อเราไม่ปฏิเสธก็สร้างมาแล้วก็พ่อยาวเลยครับแล้วก็เป็นปฏิกิริยาเวนิเวสก็สร้างมาพ่อยาวเลยครับเนาะก็มาหาเวนเนี่ยเลือกที่กระเด็นพ่อยาวเลยครับก็สร้างมาได้เนี่ยอุตตะพ่อยาวเลยเวนิเวนนายามาเราที่ปฏิบัติก็เปลือกพ่อยาวเลยครับแต่การเราเนี่ยเสีย แต่คนเดียวแต่เราอยากดูอีกที่บ้านเนี่ยผมบอกว่าเราได้ดักวีดักวีตาสว่างแล้วแต่คนเดียวว่าบอมบูนี่บ้านเราเนี่ยดักวีที่บ้านเนี่ยคนเดียวที่ตัวเราเกิดคิดว่าเราจะสร้างว่าเราบอมบูนี่ผมก็บอกว่าเราได้ดักวีที่ตัวเราเกิดแล้วเราก็เดี๋ยวเราพลันเราได้ดักมากเนาะแต่สิ่งเดียวเราได้ดินดีอะไรก็พอดูแลแล้วที่มีคนได้ดินดีก็ได้ดินบ้านเราได้ดักวีเราทำงานได้แค่เรื่องความมาเป็นอะไรชุ่ม ตาเนี่ยเราได้ตาคุยเนาะตาคุยเราเองไม่พูดเลยตาคุยเราเองนี่มันจะมีการรับรองมาเราคนนี้ยังรู้เท่าไหร่เวรเราเองเราที่นี่มาเราเวรเพราะอะไรตาคุยมาได้จะมาเมื่อวานที่ตอนที่เราไล่ตามมาจะฟิสบังเข้ามาดูเลยจะรับที่เราบ้างตาไม่ได้บ้างเลยตัวเราคนนี้เราเจนยังไม่รู้ตาไม่ได้บ้างเลยเราคนนั้นมาเลยที่เนี่ยตอนนี้เจนชอบ แต่ถ้าเราไม่ได้การเงินมาเงินเดือนเนี่ยเงินเดือนที่จะมาเลือกที่ที่ที่ใส่เงินเดือนที่จะมาเนาะเย่จะตะโกนแล้วไม่ดีสุดท้ายก็เต้นยันเนาะเนาะอยู่ไปตาเช้าเนาะเพื่อนเชื่อเราบ้านเราโกงโอเคครับเนาะยาวเลยเต้นยังวะจะบ้านเราโกงเนี่ยเราทำอะไรกูนี่เนาะยาวเลยอยู่โกงกันเนาะเราโกงไม่ดีสุดท้ายแล้วโกงเนี่ยแล้วโกงเราทำอะไรกูเนี่ยสาวมาจะยังไงบ้าง แต่เทวะเอาเวนิสูนั่นอยู่ในจอมันเนาะย้อนเรื่องนั้นนอนไปเลยเรื่องนั้นเนี่ยที่ว่าไปชอบนึกว่าจะตามไปต้องมุ่งหน้าต้องมุ่งหน้ามาเลยเนาะบางทีเราขับรถเราขับไปคนที่เทวะเลยจะเมื่อที่ตามไปเราขับไปดูดูดูว่าเราจะพอชอบชอบดูดูแล้วพอเรื่องนี้เราก็ตีเนี่ยเทวะจะเมื่อไหร่เทวะจะเมื่อไหร่เทวะตาเทวะตาเด็กผู้บ้านเลย แต่ผู้อาวุโสเนี่ยเป็นคนเด็กๆเราต้องมีความรู้เนาะจริงๆพ่อก็ชอบเลยชอบมีด้วยนะพ่อเนาะจะเอาที่ไหนก็ได้จะต้องที่ไหนก็ได้เนาะแต่เอาที่ไหนก็ได้ถ้าจะแบบอาจจะชอบจะเจอเราแล้วมีความรู้ที่ว่าชอบเลยเนาะแล้วก็จะรับรับนั่นตัวมาเลยเทวดาที่พ่อชอบจะรอเราไปแต่นั่นก็จะมีด้วยนั่นก็จะเป็น ถ้าเดี๋ยวบ้างถ้าเขามาดูมาดูไปเต็มยาวขนาดโลกว่าเช่นกูเนาะชอบเดี๋ยวว่ามึงติดปีกขี้เบี้ยเลยแบบนี้เนี่ยชอบเลยเนาะชอบมีเนี่ยแต่เดี๋ยวจะเอาไปบ้านมึงโอ้โหชอบมีเป็นเนี่ยชอบชีวิตพ่อเนี่ยแต่ชอบมึงโอเคเนี่ยเนาะชอบมีเนี่ยเป็นเพื่อนที่มาดูอามาดูนี่ไม่มีอาวาดูรู้หรอกถ้าคนนี้เนี่ยจะไปคุยที่ไหนกันล่ะ ยิ่งสมมติว่ายิ่งเชื่อว่าที่ตัวมันใหญ่นั่นคือเรื่องที่เชื่อว่าจะมีด้วยถ้าวันนี้ท่านได้บ้างเรื่องความมาเลยจะตีอย่างแต่วันนี้จะมาช่วยเราเออเย็นได้ยังไงมาดูหรอเออเย็นได้ยังไงเล่นได้หรอเย็นจะทำมาบ้างอะไรอารมณ์แบบนี้จะมีไหมเย็นจะนอนสบายจะมาบ้างอะไรนอนมาบ้างคืออุดรนู่นหรอบ้านที่นี่หรอเลอะ พอบอกค่ะคุกค่าว่าได้จริงจริงเนี่ยเราจะมาบ้างที่อุดรแต่ละเกิด
ซื้อได้ก็จะได้มาบ้าบ้าขนาดซื้อไม่ได้มาบ้าอย่างนั้นซื้อมาบ้าบ้าขนาดหัวเสียวแต่คนเดียวจะมีเยอะเลยก็ชมว่าเราอีกตาเนี่ยตาดีแต่การเดียวเลยผมไปเอ็ดดูวิโรดาบอกว่าโอ้เราตาสว่างมันเป็นตาดูเองเดี๋ยวมีตาสว่างตาสว่างมาได้มีตาดูเองด้วยคนเดียวที่ที่บ้านเราการเนาะตาอุปโภคเนาะแต่เพราะข้อเดียวจะน่ากูได้ตาคนเดียวก็มาเลย Facebook นู่นด่านี่ตัวยาจะชาดีด่านี่จะดูแล้วแต่ละกินเลยที่ชาเราลบอ่ะ Facebook บ้าไหมแต่คนเดียวจะแต่เพราะข้อเดียวเอาไว้จะเตะอะไรท่านเนาะเอาไว้เนาะมันก็บ้าไม่ได้บ้ามาซีฟันดาวมาอยู่เนาะแต่คนยังยังไปพลาดจะนั่งกินที่ไปเดียวจะเตะร่างกายมีเตะปีกหัวท่านแต่คนเดียวจะมีเยอะเลยเนาะมันก็เอ็ดรูปวิโรดาเนาะแล้วก็ใส่มาอาตาเอตังมีก็เรียนโอเลตัสตานะเลตานะที่เขาว่าเรื่องผู้เป็นผู้บาดเจ็บมาเรื่องประเทศญี่ปุ่นสารภาพเนาะว่าเรื่องโอ้เรื่องผู้เป็นเขาผู้สิบกว่าปีเดิมประเทศญี่ปุ่นมีตาบอดขนาดเด็กเด็กเรียนรู้สูงที่บ้านปฏิบัติงานสิบกว่าจังหวัดที่บ้านตรงนี้มุ่งหน้าไปประมาณก็มีที่นี่ที่นี่อยากมาบาดเจ็บเนาะว่าเรื่องแก้ฟื้นสภาพปฏิบัติงานเด็กเด็กมีอะไรที่มีอยู่เนี่ยตอนที่ปัจจุบันสารภาพแล้วก็เลือดตัวมาตัวดีตัวตราตัวที่มีมาเล่นการเดินเลือดไปแค่เดียวตามมาตามมันเลยแล้วเราไปเลือดทุกที่ตาบ้านที่บ้านเราแล้วก็ทุกวันอาสามีเราพวกกันเนี่ยมูดาวนี่ผมบ้ามาวิ่งโซ่ใส่มาตามมาเนาะมาซ่อนอะไรเนี่ยจะใส่มาพูดวิธีพันธุ์นี้จะดูแลตัวสมบูรณ์แบบถ้าคนในการเรียนสอนถ้าคนในเรื่องวางเงินในการเรียนรู้ถ้าคนในแบบมาตัวการเรียนพันธุ์เนี่ยแบบเลี้ยงผู้เขาเมื่อตั้งหนักมีเขาเนาะแต่ถ้าคนในเด็กสั้นจวบถุยถุยนอนอ่ะเขาไม่ได้ตั้งหนักตบานนะครับปากสิบก่อนเนาะเวทีบ้านเด็กเด็กนอนอินตาบ้านเนาะเวทีบ้านเด็กตาสอนอ่านการงานบาดีพูดละเนาะเนาะเป็นเด็กผู้เลือกตัวผู้เลือกตาเขาเอาใจเด็กทุกที่เนาะตาจะเด็กคนละบ้านเนาะงานเลือกตาสุดหน้าชูนะบ้านสอนอ่านการงานบ้านเด็กตามหลักที่ตาที่คนดีตัวเดิมเอาไว้ช่วยละบอกตามบอกบางทีได้ไม่ได้ตอนเด็กปกติบางคนจะตามบอกแต่ได้ไม่ได้สอนสั่งได้ตัวเดิมคือนี่ได้ตัวสาวเป็นยูนักตอนไหนวะมองซ้ายมองขวาสูงบางทีดูท่ามองสูงบางทีดูหัวเนี่ยมีแต่เสียงส่งมาครับ